ఈ గొరక సమస్య నుంచి మీరు దూరం అవ్వాలంటే విఐపి స్నోర్ కేర్ ఆయిల్, ప్రాకృతిక మూలిక నుంచి తయారించిన ఈ విఐపి స్నోర్ కేర్ ఆయిల్ ని ప్రతిరోజు యూజ్ చేయండి. ఈ ఆయిల్ ని ఒక 3 ml తీసుకొని మాడుకి మధ్యలో పెట్టి కరకరా అని రుద్ది కొంచెం మసాజ్ చేశారంటే ఒకే వారంలో మీ గురక శబ్దం నుండి మీరు నెమ్మదిగా బయటికి రావచ్చు. రిలాక్స్ గా నిద్రపోవడానికి ప్రతిరోజు విఐపి స్నోర్ కేర్ ఆయిల్. విఐపి స్నోర్ కేర్ ఆయిల్ మర్చిపో